ఈసారి ఆ అమ్మాయికి మళ్లీ ప్రపోజ్ చేయడానికి వాళ్ళ ఊరికే వేలాతాడు. ఆ అమ్మాయి వాళ్ళ ఇంటి దగ్గర మళ్లీ రోజా ఐ లవ్ యూ అని ప్రపోజ్ చేస్తాడు. ఆ అమ్మాయి తనకు ఇష్టం లేదని చెప్పి తల ప్రక్కకు తిప్పి వెళ్లిపోతాది. ఈసారి ఆ అబ్బాయి ఎంతో బాధపడుతూ తనను రోజా ఎందుకు రిజెక్ట్ చేస్తుందో అర్థం కాక అక్కడే కుప్పకూలిపోతాడు. అయినా పట్టువదలని విక్రమార్కుడిలా మళ్లీ ప్రపోజ్ చేసి తన ప్రేమను గెలిపించుకోవాలని నిర్ణయించుకుంటాడు. మిగతాది పార్ట్ 4లో చూడండి.